네, 안녕하세요. 시골에서의 은퇴 생활을 꿈꾸는 심작가입니다. 최근에 제가요, 그 귀촌일기 그 소설에 대한 그 소재거리를 찾기 위해서 방문한 어느 그 시골 마을에서 아주 좋은 정보를 발견했는데요. 이 시골에서는 그 구들이나 또는 화덕을 만들어서 장작을 많이 떼잖아요. 그런데 이것은 그 장작을 뗄 때 에너지 효율을 아주 그 극대화시킬 수 있는 방법입니다. 기존 화덕이나 그 구들의 그 장작을 뗄 때 그 들어가는 그 장작의 양보다 이 방식에 의해서 그 만든 그 화덕이나 구들에서는 거의 그 장작의 양을 5분의 1까지로 줄일 수 있다고 하는데요. 뭐 여러 가지 면에서 뭐 귀촌이나 귀농한 분들에게 아주 그 실용적인 정보인 것 같습니다. 원래 제대로 오. 만들면은 연관이 하나가 안 나와요. 지금. 안 나와요. 근데 이제 안 나와요. 이제 조금 저기 한 게 처음에 이제 끄실로 나와갖고 아주 100% 잘 만들진 않았는데 여기에 이제 제철이하고 윤리 불을 때요. 그래서 저 안에서 저기 타. 근데 이제 요거는 별거 아닌데 네. 요 안에를 보면 이제 요거는 이 안에? 이거 이제 비밀은 여기 있어요. 와. 불을 떼면은 여기가 네. 이제 다른 것들은 한 번에 딱 네. 쓰고 설다 가버리잖아. 네네. 이건 안 그리고 이 불이 일리 올라와서 네. 이렇게 한 바퀴 돌아. 오. 여기 돌아서 절리 나가버리는 거. 그러니까 불을 두 번 써먹는 거지. 야. 여기서 바로 올라와서 쏘고 네. 그 불이 나가면서 절리 들어가는 거야. 그러면 이제 제가- 나무가 반이 붙이고 그래. 제가 요번에 매주를 삶아서 매주콩을 삶아서 매주를 만들었는데요. 네. 여기 보시면 요거예요. 요번에 요만큼 매주를 넣고 삶았는데 네. 장작 요만한 거 3개 가지고 다 안 탔어. 여기서 아니, 그 매주를 삶는데 옛날 화덕하는 사람들 같으면 한 짐을 싸야 돼. 이 기술을 적용을 하면은 나무가 많이 안 들어간다. 안 들어가고 화력이 엄청 좋죠. 활력이 좋죠. 그래서 도망갈 데가 없으니까. 오. 여기가 바람 들어가는 자리고 와. 장작은 여기서만 타요. 여기 있을 때는 안 타요. 와. 여기서만 탄다. 그러니까 발로 슬슬 밀어넣으니까 기가 막히게 혼자 타면 가면 돼. 기가 막히게 아, 그렇구나. 기가 막히게. 아, 바람은 또 요 밑으로 들어가고. 예. 그러니까 얘가 막 저기서 막 이제 밑에서 바람 불어주니까 막 화력이 가스 올라가듯이 올라가요. 거기서 일직선으로. 우와. 이건 이 비밀이 응. 여기 적용을 했어요. 여기 황토방. 어디요? 여기. 오늘 저 기술이 똑같은 기술이 여기 된 거예요. 보면 똑같은 기술인데 네. 나는 이제 이분은 처음 만났고 네. 처음부터 내 구상대로 친 게 아니고 아. 시작하는 걸 내가 이제 지나가다가 내가 하는 걸 했는데 이분은 받아들였어. 네네네. 받아들였으니까 딴 사람들은 안 거야. 받아들여. 이나만 한 거거든. 근데 처음부터 구상을 내 의도대로 줬으면은 네. 이거보다 조금 더 낫지. 그렇죠. 그렇죠, 그렇죠. 네. 내가 이해를 못 네. 해갖고 이렇게 한 거야. 이제 지금. 나는 그때 다치고 또 나는 기술자가 아니에요. 말로만 하는 사람이니까. 네. 아. 그래서 내가 이렇게 하십시오 해서 네네네네. 한 게 요금 실수를 했다고. 30% 부족한 거야. 일러주는데 이해를 못 해갖고 오차가 약간 있었어. 높이가 있고. 아하. 그리고 여기는 오늘 저 손님 온다고 그래가지고 불을 이게 버섯 배지예요. 네. 요거 2개 넣고 네. 여기 자잘한 저런 거 조금 넣고 네. 이 밑에다가 골련대기 넣고 네. 이 문 딱 닫고 요 불만 딱 붙이고 돌아서 난 나가 일부와. 요거 2개만 넣고. 요거 2개 넣었어. 그리고 근데 장작 하나 넣고. 구들방을 잘못 만드는 사람들은 우리나라 대개가 네. 불 붙이려면은 불이 안 붙으니까 토치로 붙여요. 그냥 그건 말이 안 되는 소리예요. 아니, 그 2개를 넣으면은 하루 때우는 거예요? 하루? 하루 떼죠. 3개 탔다고 생각하시면 돼. 3개. 3개. 아 장작이라고 생각하면 돼요. 장작. 들어와서 신발 벗고 네. 방바닥 그렇게 뗐는데 방바닥 온도를 진짜. 들어보시오. 여기 만져봐. 여기 아랫목에. 오.
장작을 많이 떼면 네. 여기 앉아서 못 있어요. 그래서 여기는 턱을 만든 거예요. 침대로. 장작을 이제 많이 떼면. 우리나라- 여기는 하루 가고 네. 요거 좀 더 떼면은 여기는 이틀 가. 이렇게 뜨거운 게. 그럼 이제 우리나라 구두는 어떻게 되어 있냐면 요게 거꾸로 돼 있어. 밑으로 돼 있어. 그럼 바닥이 평평하잖아요. 네. 그러면 이거를 데피기 위해서 불을 하루 종일 뭐 6시간 뗐는지 5시간 뗐는지 들어봤을 거죠. 네네네네. 그렇게 할 필요가 몇 없어요. 시간씩 떼죠. 예, 우리는 그렇게 안 하고 네. 나는 거꾸로 한 거야. 열 그렇지. 보관을 여기다 시키는 그렇지, 거야. 그렇지. 내가 이분 시키는 대로 한 거야 이게. 이게 열을 보관을 저 위에다 하고. 예, 이 위에다 하고 불을 때면 바로 따뜻해야 될 거 아니에요. 네, 매일 네, 7시간 8시간 있어야 네, 돼. 네, 네. 불 때면은 30분 만이면 따뜻해져. 여기 따뜻해지죠. 바로 네. 바로 밑이 아궁이니까. 아까 여기 아궁이잖아요. 네, 네. 1시간 있으면 여기가 따뜻해져요. 미지근해져. 네. 여기는 1시간 있으면 예, 그럼 이제 미지근해지고. 내일 아침까지 여긴 따뜻해. 여긴 좀 식어도. 그렇죠, 그렇죠. 장작을 조금 뗐잖아요 오늘. 네, 네, 손님들이 왔다 가니까 조금 전에 네. 가셨어요. 네. 네. 그러니까 요 열기가 구두라고 흙이 다 있단 말이에요. 네. 여기다 살만 더 붙인 거예요. 황토를. 네, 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 네. 그러니까 이게 뜨뜻할 정도 되면 4개나 5개 많이 떼면 6개 정도 떼면은 찜질방이 돼버려 여기가. 내가 그걸 가지고서 더워서 못 있어. 10몇 년 전에 이제 저 집을 졌어요. 네. 그래서 이제 이거를 내 인터넷에 올려가지고서 이제 따라하기 시작해서 우리나라에 조금 퍼졌어 이게. 그러면 이제 나와보셔요. 선생님, 여기 이게 저기 저렇게 높게 한 거는 보관하기 위해서. 열 보관. 열을 보관을 네, 하고. 우리나라 구두는 어떻게 되냐면은 네. 이게 이제 이게 구들이라고 쳐요. 네. 똑같 평평하잖아, 그죠? 방이. 네, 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 네. 그 대신 땅 위로 가면은 이렇게 돼 있어. 여기 두꺼워 아랫목이 탈까봐. 그렇죠, 그렇죠. 다 타지. 여기 불을 때면은 타잖아. 아, 그러면 이게 거꾸로 돼 있어. 이게 평평하게 유지하기 위해서. 네, 네. 근데 나는 이걸 거꾸로 한 거야 이렇게. 여기 이렇게 두꺼운 거를 올린 거지 일려. 아, 이렇게. 아, 이렇게 올려서 열을 네. 보관시키는 거죠. 네, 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 네. 그럼 열을 그- 보관시키고. 네, 보관시키고 이제 안 쓰던 방을 불을 뗀다라면은 최소한도 4-5시간 떼야지만 미지근해져. 우리나라 온도를. 근데 이거는 1시간도 안 걸려. 네. 네. 따뜻하게. 아까 30분 떼는데 이렇게 되죠. 그럼 여기가 30분. 따뜻해지냐고. 네, 30분. 3개 정도 뜯다고 보면 돼. 이 정도 되는 거. 네, 그럼 네. 여기가 이제 따뜻해지고. 따뜻해지고. 여기 이제 천천히 따뜻해져. 저기는 천천히 따뜻해지는데. 늦게 식고. 불 땐 시간이 그럼 이제 이 온도를 가지고 여기가 이제 기온이 이제 유지가 되는 거예요. 그러면은 그 한 3개 정도 하루에 떼면 된다는 거예요? 겨울에도? 그럼요. 겨울에는 뭐 하나 더 떼고. 근데 그 내 맘이지. 내 마음인데 겨울에도 그 3개 정도 그래서 떼면 이 매일 정도 돼요. 떼면은- 근데 매일 떼면 3개면 돼. 이런 시스템이 아닌 일반적인 그런 구들로 그러면은 그거에 한 10배 떼. 10배 떼야 돼요? 장작을 10배는 떼야 돼요. 정말이에요? 네. 10배는 아니, 10배를 떼어야 10배는 된다고? 아니어도 네. 그러니까 그만큼 떼어야 된다는 거죠? 그렇죠. 이 정도 5배, 되려면. 5배는 5배는 네. 최소한 5배는 해야 그 정도 된다. 5배라고 얘기를 하자고요. 야, 그렇구나. 그리고 저 아궁이를 다시 아니 그러니까 이걸 하게 되면은 그 일반 기름값 이런 것도 엄청 절약되는 거잖아요. 길감이 없죠. 그러면 그러면은 없죠. 이 아이디어는 네. 온전히 이분 거야. 와. 아니 그러니까 여기 설명해 드릴게요. 여기 아궁이가 비밀이 좀 더 있어. 네. 지금 이건 제대로 만든 게 아니고 네. 60, 70% 60-70%. 예, 따라간 거고 요걸 제대로 만들면은 아까 얘기대로 한 저기 나무 한 5배 이 네. 정도 절약이 돼요. 한 20-30%만 떼면은 쭉 절약이 되고 네. 이것을 이게 하고 톱밥 참나무 톱밥. 아. 아니 참나무 저기 버섯 만드는 폐지예요 이거. 아. 기가 막혀. 이게 좁은 이유가 있어요. 네. 나무가 효율적이야. 여기서만 타니까. 넓으면 나무가 엄청 들어가죠. 엄청 들어가면서 조금 떼려면은 네. 나무를 벌려놓으면 불이 안 붙어요. 네. 아하. 뭐 하나에 불이 과학이라니까. 그러니까 옛말에 시어머니하고 잠자는 시누이를 콧등 쑤시지 말아 그랬어요. 불 쑤시지 말고. 다 불을 찍으셨어. 자꾸 쑤시면은 꺼져. 불이. 저쪽도 똑같아. 네, 네, 네. 네. 저쪽도 좁잖아요. 아 이거는 그 정도. 원리는 똑같아. 우리가 그 정도 실력은 안 되고 네. 뭐 얘기해 줄 수 있는 거 다 하고. 아. 내가 뭐 선생 노릇하고 이런 네. 거 못하고. 똑같아. 또 기가 그것도 막혀. 이거는
하고 처음에 이게 젖었을 때 떼서 이게 나온 거예요. 비춰주시죠. 요렇게 불구멍하고 바람구멍하고 네. 이렇게 차이를 두고 한 번은 저 안에서 저기 물바지 있는데 거기서만 네. 타요. 여기서는 안 타. 거기서만 타고 여기서는 하나도 안 타요. 네. 거기서만 타면서 이 여기 숫단지 또 제일 밑구녕 가운데 중심부가 올라와. 밑구녕에서는 중심부가 열리 올라오는 거예요. 연기가 요로 요렇게 돌아. 열기가 와서 열기가 돌아서 제일 돌아서 절로 나간다는 거죠. 여기서 한번 쏘이고 네. 이게 돌더라고요. 이제 원래는 네. 이게 여기 있어야 돼요. 여기. 여기서 이렇게 해서 한 바퀴 돌아야지 100%가 효율인데 내가 설명을 했는데 이제 이해를 못 해갖고. 이해를 못 해가지고 처음에. 잘못 만들어서 그래서 이제 그때 나는 아프니까 와서 감독을 못 했다고. 맞아요. 안 아팠으면은 이제 사모님하고 이렇게 두 분이 왔다 이렇게 갔다. 저렇게 하는데 이게 더 들어가야 돼요. 이게 밑으로 이게 이게 더 낮아져야 돼. 더 낮아져야 돼. 요 더- 가운데서. 저기 그 불이 이렇게 열기가 도는 예, 예, 더 예. 낮아. 그래서 천천히 보관됐다 천천히 나가거든. 그렇구나. 그래서 이제 다시 만들면 잘할 거예요, 내가. 이제 알았으니까. 그래도 이분은 네. 솜씨가 있으니까 이 나무 만들고. 생각보다 어렵더라고. 네. 줄들도 네. 5분의 5분의 1, 내지 8분의 1 정도는 적게 들어. 5분의 1 내지 8분의 1. 나무가 적게 드는 게 문제가 아니라 네. 이걸 떼다 보면 바람 불면 꺼진단 말이에요. 그죠? 꺼지죠. 그게 없어지고 연기에 먹는 게 없고 그렇죠. 이 앞에는 연기가 안 나오니까 네. 그러고 또 이제 여기서 이제 매주를 쓴다. 그럼 앉아가지고 이게 죽고 네. 차라리 나무는 그것도 이거 혼자 꼭 다 해. 집어넣으면 돼. 아하. 요게 이렇게 탔다. 네. 여기 탔어. 네. 그럼 발로 툭 치면 되잖아. 그죠? 네. 그리고 어허. 또 하나는 그러게. 완전 연속. 완전 연속. 채만 툭툭 나와. 자, 여기가 이제 그 벽돌이 네. 내화 벽돌 쓴 거예요. 속에는 400도에 구운 벽돌. 야, 아까 그 말씀하신 예, 이거 내화 벽돌 쓴 거예요. 안에는. 네. 이거는 이제 일반 벽돌이고, 네. 요거 내화 벽돌이에요. 이거. 속에는 고기. 예, 안에 이중의 벽돌을. 그래서 네. 열기가 일리 안 뺏기니까 이제 일반으로 이제 아궁이 이런 걸 화덕을 만들면은 이 열을 옆으로도 뺏긴다고. 그죠? 네, 네. 얇으니까. 근데 네. 이건 열을 전부 다 먹고 있어. 그래서 요 어허. 벽돌과 벽돌 사이에는 펄라이트라고 단열재를 넣었어요. 네. 네. 그 단열재를 넣으니까 열기가 하나도 안 뺏겨. 네. 아하. 그러니까 이제 거의 99%를 다 쓰는 거예요. 이 완전 열을. 연속. 그러니까 이제 타담하는 게 없어. 계속 하면은 싹 해서 제가 쟤도 처치 곤란해요. 요번에 이제 산불 나는 이유가 거의가 화목 보일러에서 불 난다고. 제철이 잘못해서. 네. 이거는 그런 일이 없어요. 하여간 우리 유 선생은 과학자야. 국자지 애국자. 맞아요. 애국자야. 네, 그래서 깜짝 놀랐어. 그, 근데 내가 이해를 못 해갖고 네. 그것도 좀 하다가 나온 거고 네. 여기도 좀 깊이 내려야 되는데 그것도 내가 이해를 못 이게 해서 더 깊어야 돼요. 네, 아래로 내려가야 돼. 좀 얘도 더 내려가야 되고. 예. 너무 내려가고 너무 올라왔어. 이게 조그만 거예요 이제. 여기 벽돌 막 넣으라 그렇게 했는데 여기 바람구멍만 있으면 돼. 네. 그러고 이제 연통은 내 맘대로 빼는 거예요. 1, 2 나오고 싶으면 여기서 그대로 해서 1, 2 나오기도 만들고 저기까지 그건 내 맘대로. 아이고 자우지간 과학자야 과학자. 야